আয়, মোর কাকুর কোন দিন গেম? চল তো কাকুর, চল তো। আরে, ওটা কি করছিস রে? মুই তেলা তেলা তো। আর তুই যে মোক সেদিন কলু বিয়ার কথা? হ্যাঁ। বিয়া করলু? হ্যাঁ, কলিম তো বিয়া। এত টেংনি দেখতো তো মুই। কোথে কে না? আছে, বেলে আয়, সাজি বাজি বেলে আয়, তোর আব্বা ক? তোর আব্বা কোনতে? মোর আব্বা আছে, এতে বতি আছে। হ্যাঁ, তো চল, চল, চল। চল, আমরা ওইখানে যাই। মোর আব্বাক দলি আছি। হ্যাঁ, তোর আব্বাক দলি আছি মানে আমরা দুইজনেই যাবো, তোর আব্বাক কই আছে, হ্যাঁ? আর তা তুই থাকিস, মুই আইতো তো মোর আব্বাক দলি। হ্যাঁ, তা চল, চল। সাজি বাজি বেলে আয়। ঠিক আছে, মুই সাজি বাজি বেলে আইতো। হ্যাঁ, তা ঠিক আছে, আয়, তাড়াতাড়ি আয়। আজবল বিয়া হইবে। কাকু, কাকু, মুই সাজি বাজি আছি। ও মা! এ, তুই সাজি বাজি আসছিস? এ কাকু, মুই সাজি বাজি আছি, দেখিন দে। যা, তোর আব্বাক ধরি আয়। ঠিক আছে কাকু, তুই এতে থাকিস, মুই মোর আব্বাক ধরি আইতো তো। মুই এটিতেই পালাও, নাহলে ওর বাপ গাইলে রে বাবা। দেখো মোর আব্বা কোথায়, মোর কাকু দে আমাক বিয়া দিবা তাতে। কিছু দেখে নাই যে মাছ টাছ নাকি দেখো। হ্যাঁ? মাছ, আরে কত একটা মাছ উঠছে, সবাই দেখে না, কি করিবে না করিবে, এলে সবারে শালার যন্ত্রণা পড়ি গেছু মুই একেবারে, ছি, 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 ছি। এই মাছ গিলা মরেছে, ছটা দুটো পাকড়া, কোন যে কি বায়না ধরে আসবে ঠিক নাই, বাবা রে, এ যন্ত্রণা মিলিয়ে বাঁচো না। তুই যে কি করিস রে, আব্বা। তুই কেনে বাবা এনকো সাজি আসছিস দা? আব্বা, মুই না বিয়া করিম, মোর কাকু মোক কইতে মোর জন্য টেংরি দেখতে। মুই বিয়া চলিম, ওই জন্য মুই সাজি বাজি আতো। বাবা, তোর কোন কাকু কইছে বাবা তোক বিয়া দিবে বাবা? কোন কাকু বাবা? নাম কি বাবা তোর কাকুর বাবা? তে তো তে, আয়, আয়, তে, আয়, আয়, আগে। কোন কাকু কইছে বাবা? কোন নাদির কাকু মোক কইতে মোর জন্য টেংরি দেখতে, মোক বিয়া দিবে। দেখ বাবা, এইলা কথা কওয়া যায় না। কোন বেটা কইছে সব কথা কওয়া যায় না। খোলা চল, চল, খোলা চল, আয়, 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 আয়। মোর কাকুর কোন দিন গেম? চল, চল, কাকুর, চল, চল, চল। এই যে, এই যে, চল, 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 কাকুর বল, চল। শালা ছওয়াটা মো পাগলা ছওয়া পাইছে দেখি, কাই যে কি কইছে রে। এই, কি যে মুই পাগলা, মুই পাগলা নি। না, তুই পাগলা নি, তুই পাগলা। হ্যাঁ। পাগলা গিলাকে দেখি কথা আছে। চল, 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 চল। কোটে তো নাদির কাকু, কোটে, কোটে? আব্বা, মুই এইতে যে মোর কাকু থুয়ে গেছু, ওই কাকু বুঝে পালি গেছে মোক থুয়ে। হ্যাঁ, বাবা, তুই বুঝলু না, বাবা, শয়তানি করে। তুই পাগলা মনে কর, তুই বলে ভালো, চালাক, তুই পাগলা মনে করে না। পাগলামি করবো না, হ্যাঁ? পাগলামি করবো না, বিয়া শাদি করা যাইবে না। বড় হ, বড় হ, এখন স্কুল পড়ছিস না? হ্যাঁ। স্কুল পড়া শেষ হোক, বড় অফিসার হবু। আচ্ছা, তোকে হেলিকপ্টার করে বিয়া করে দেব।